హాయ్ హలో వెల్కమ్ బ్యాక్ టు ప్రసన్న లైఫ్ స్టైల్ వ్లాగ్స్. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను, మీరు బాగున్నారని కోరుకుంటున్నానండి. రండి వీడియో లోపల పోతున్నాం. వీడియో లోపల పోయే ముందర చిన్న రిక్వెస్ట్ అండి, అదండి సబ్స్క్రైబ్ చేయడం మర్చిపోదండి. అలాగే బెల్ గంటను కూడా నొక్కిరండి, నేను ఏం వీడియో వేసినాను మీకు నోటిఫికేషన్లో వచ్చేస్తుంది. ఇది నా ఈవినింగ్ వ్లాగ్ అండి. ఈవినింగ్ నేను ఏమేమి చేస్తున్నానో మీతో షేర్ చేసుకుంటున్నానండి. మార్నింగ్ బ్రేక్ఫాస్ట్ కోసము నేను వెజిటేబుల్స్ కట్ చేసి పెట్టుకుంటున్నానండి. మార్నింగ్ లేసినే లంచ్ బాక్స్కి ఈజీగా ఉంటుందనేసి నేను ఈవినింగ్ కట్ చేసుకొని వేస్తాను ఫ్రీ టైంలో. అలాగే ఫ్రిడ్జ్లో ఫ్రోజన్ బఠానీ ఉంది, దాన్ని కూడా ఆ కంటైనర్లోనే వేసి పెట్టుకుంటానండి. మార్నింగ్ టైమ్స్లో నేను ఫాస్ట్గా చేసేటప్పుడు మర్చిపోతాను, దానికి ఒకే కంటైనర్లో వేసుకొనేస్తే మనకి యూస్ఫుల్గా ఉంటుంది. మార్నింగ్కి ఏమేమి కావాలో అన్నీ నేను ఇప్పుడు ప్రీ ప్లాన్గా చేసుకునేస్తాను. మార్నింగ్ టెన్షన్ లేకుండా ఫ్రీగా వర్క్ చేసుకుంటానండి. అన్నీ కట్ చేసుకుని ఈవినింగ్ నేను డిన్నర్కి ఉప్మా చేస్తానండి. ఇవాళ థర్స్డే, నేను టిఫిన్ ఐటెం తింటానండి. చపాతీ లేకపోతే ఉప్మా. చపాతీకి సైడ్ డిష్ లేదు, రైస్ ఉంది. సరే కడాయి రైస్ చేసి ఉప్మా చేస్తామనేసి ప్రిపేర్ చేస్తున్నానండి. ఉప్మాకి రవ్వ ఫ్రై చేసుకుంటున్నానండి. అలాగే రవ్వ రీఫిల్ చేసుకుంటానండి కంటైనర్స్కి. ఎంత కావాలని రవ్వ వేసుకుంటున్నాను. అలాగే రవ్వ ఫిల్ చేసుకొని ఆ కంటైనర్స్లో ఏది ఖాళీగా ఉందో, ఏది సగం ఉందో చూసుకొని ఫిల్ చేసుకుంటున్నానండి. ఇలా కుకింగ్ టైంలో మనం ఫిల్ చేసుకునేసి మనకి దానికోసమే టైం పెట్టాలని అవసరం లేకరండి, రెండు ఒకే టైంకి అయిపోతుంది కదండి. ఇలా టైం సేవింగ్ చేసుకుంటూ ఉంటానండి. నేను కిచెన్లో లబ్బర్స్ ఎక్కువ పెట్టుకో ఉంటానండి, ఈ మిగిలిన ప్యాకింగ్ అంతా అయిపోయిన దానికి వేసుకునేకి. రవ్వ కమ్మగా వేయించుకుంటున్నానండి. చూడండి, ఇలా కమ్మగా వేయించుకుంటే రవ్వ ఉప్మాకు చాలా బాగుంటుందండి. ఉల్లిపాయలు కట్ చేసుకుంటున్నానండి. ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు కట్ చేసుకొని పెట్టుకుంటానండి. ఉల్లిపాయలు కానీ ఏం కానీ నేను వెజిటేబుల్స్ ఏదైనా సరే కట్ చేసేటప్పుడు ఒక బౌల్లో వాటర్ పెట్టుకొని ఉంటానండి. వాష్ చేసుకొని యూస్ చేసుకునేకి నాకు ఈజీగా ఉంటుంది. అలాగే కరివేపాకు అనేది సరే కొత్తిమీర, పచ్చిమిరకాయలకి టిష్యూ పేపర్ వేసేసి కంటైనర్స్లో అనంక ఫిల్ చేసుకుంటానండి. ఫ్రిడ్జ్లో పెట్టినప్పుడు కుళ్ళిపోకుండా ఉంటుంది, దానికోసం టిష్యూ పేపర్స్ యూజ్ చేస్తానండి ఫ్రిడ్జ్కి ఎక్కువ. రవ్వ డీప్ ఫ్రై చేసుకుంటున్నానండి బాగా. చూడండి, ఉప్మాకి రెడీ అవుతామండి. అలాగే కడాయి రైసు రెడీ అవుతానండి. లెఫ్ట్ ఓవర్ రైస్ అంటే ఇలాగ కడాయి రైసు లేదంటే పెప్పర్ రైసు, ఇలా ఏదైనా ఒకటి చేసి పెట్టేసి రైస్ ఖాళీ అవుతుంది, దానికోసం ఇలాంటివి చేసి పెట్టేస్తానండి. ఇంకా కర్రీస్లో మా ఇంట్లో ఎవరు తినేలేదు, ఇలాంటి రైస్లో తినేస్తారు రైస్ని, దానికోసం ఇలా చేసి పెట్టేస్తానండి. అలాగే ఉప్మా కూడా రెడీ చేసుకుంటున్నాను. హాట్ వాటర్ పోసుకుంటున్నానండి. కెటైల్ చాలా యూస్ఫుల్గా ఉంటుందండి కిచెన్లో. ఉప్మాకి, నాన్ వెజ్ చేసేటప్పుడు హాట్ వాటర్ యూజ్ అవుతుంది కదండి, ఆ టైంలో నేను యూజ్ చేసుకుంటానండి. చూడండి, రైస్ కూడా రెడీ అవుతా ఉంది. ఉప్మాకి ఇప్పుడు నీళ్ళు పోసేటప్పుడు కొంచెము రాయల ఉప్పు వేసేసి కొంచెం నీళ్ళు తెల్లే వరకు ఇస్తానండి. రాయల ఉప్పు కడగాలి కదండి,
అలాగే కడాయి రైస్కి కూడా సాల్టు, పసుపు, కారం పొడి వేసుకుంటున్నానండి. సింపుల్ అండి ఇది రెసిపీ, బట్ టేస్ట్ మాత్రం బాగుంటుంది. కడాయి రైస్ అయింది. నేను రవ్వ వేసేటప్పుడు మీడియం మంటలో పెట్టుకొని ఇట్లా ఒక గిన్నెలో రవ్వ పోస్తా అంటే ఒక చేతిలో మనము కలబెడతా ఉండాలండి రవ్వ. అప్పుడు గడ్డ కట్టుకున్న ఉంటుంది ఉప్మాకి. చూడండి ఎంత రవ్వ కావాలో నేను మిక్స్ చేసుకుంటున్నాను. మిక్స్ చేసుకొని బాగా ఒక 5 minutes సిమ్లో పెట్టుకుంటే ఉప్మా రెడీ, డిన్నర్ రెడీ. నైట్ డిన్నరు నేను ఇలాగ ప్లాన్ చేసుకుంటానండి. ఏది ఈజీగా ఉంటుందో అది చూసుకుంటాను. ప్లస్ ఆఫ్టర్నూనే నేను ఏదైనా వెజిటేబుల్ వేసి పళ్ళెం చేస్తాను. అలా లేకపోతే ఇలాంటి ఉప్మా చేసుకుంటానండి. చపాతీ కాలేలంటే లేజీ టైంలో ఉప్మా చేసుకుంటాను. చూడండి నేను యూస్ చేసిన ఆయిల్ కంటైనర్స్ కూడా ఒక వైప్ చేసేసి పెట్టుకుంటున్నానండి. ఆ ప్లేస్లో గ్లాస్ కంటైనర్ కూడా వైప్ చేసుకొని వేస్తున్నానండి. కిచెన్కి వస్తే కిచెన్ పని వరకు చేస్తానండి. ఏమొకటి కుకింగ్ చేసేటప్పుడు క్లీనింగు, రీఆర్గనైజేషన్ ఏదైనా ఒకటి చేస్తాను. హాల్ రూమ్స్ ఉంటే రూమ్లో ఏం వడుకుంటున్నా ఆ వర్క్ చూసుకుంటూ ఉంటానండి. నా డిన్నర్ అయిన తర్వాత మిగతాదంతా హాట్ బాక్స్లో వేస్తున్నానండి. ఇంకా మా ఆయన మరిది తినాలా, దానికోసం వాళ్ళ కోసం వేసి పెడుతున్నాను. రైస్ ఒక హాట్ బాక్సు, ఉప్మా ఒక హాట్ బాక్స్ వేసుకుంటున్నానండి. అలాగే కూడా రైస్ కూడా మిక్స్ చేసేసుకుంటున్నానండి బాగా. ఇలా హాట్ బాక్స్లో వేసేసి వాళ్ళు వేసుకొని తినుకుంటారండి. చిమ్మి చాలా గ్రీసీగా ఉంది, దానికోసం చిమ్మి వాష్ చేయాలనుకున్నాను. చిమ్మి చాలా గ్రీజీగా ఉండండి, వాష్ చేస్తాను. చూడండి నేను చిమ్మి వచ్చి వీక్లీ వన్స్లే 10 days వన్స్ ఒక గిట్ట వాష్ చేసుకుంటాను. 10 days అయింది. దానికోసం చిమ్మి ప్లేట్స్ వాష్ చేసుకుంటున్నానండి. బాగా హాట్గా వాటర్ 2 times పోసేస్తానండి. కెటల్ నిండుగా 2 times యూస్ చేస్తాను. ఇప్పుడు ఒక టైం పోస్తున్నాను, ఇంకొక టైం పోస్తానండి. క్యాస్టిక్ సోడా అనేసి నేను తెచ్చి పెట్టుకుంటానండి ఆన్లైన్లో. ఆల్రెడీ నేను మీ దగ్గర షేర్ చేసుకున్నాను. ఈ క్యాస్టిక్ సోడా వచ్చి కిచెన్ టవల్స్ కూడా యూస్ చేసుకొనొచ్చును. చాలా బాగుంటుందండి, చాలా బాగా యూజ్ అవుతుంది. మ్యాట్స్, కిచెన్ టవల్ కూడా వాష్ చేసుకునేకి సేమ్ మెథడే మనం యూస్ చేయించింది. కొంచెం విమ్ లిక్విడ్ వేసి నానపెట్టుకుంటానండి. నేను రేపు మార్నింగ్ వాష్ చేసుకుంటాను. చూడండి కౌంటర్ టాప్ పైన అంతా ఒక వైప్ చేసుకుంటున్నాను. ఇలా వైప్ చేసుకునేస్తానండి అంతా క్లీన్గా. అలాగే గ్యాస్ స్టవ్ పైన ఇంకా కూడా క్లీన్ చేసుకుంటానండి. ప్లేట్స్ అంతా ఎత్తేసి నేను గ్యాస్ స్టవ్ పైన ఏమైనా పొంగింటే అప్పటికప్పుడు క్లీన్ చేసుకునేస్తాను. గ్యాస్ స్టవ్ ఎప్పుడు క్లీన్గా ఉంటుంది. కుకింగ్ టైంలో ఒక టైంలో వైప్ చేసుకుంటే బాగుంటుంది. నైట్ చాలా గలీజ్గా ఉంటే ఒక బాగా నారేసి ఉంచుకుంటాను. చూడండి కొంచెం స్పెల్లింగ్ అయింది, పాలు కొంచెం పొంగిండేది, దాని నారేసి ఉంచుకుంటున్నానండి. చూడండి సెకండ్ టైము ఫుల్ నిండే వరకు నీళ్ళు పోస్తున్నాను. చూడండి రేపు మార్నింగు మనము నారేసి ఉజ్జే పనే లేదండి. రియల్లీ నన్ను నమ్మండి, ఇది వేసి క్లీన్ చేయండి, చాలా బాగా యూస్ఫుల్ అవుతుంది. మన కిచెన్ టవల్స్కి మ్యాట్ కూడా క్లీన్గా ఉంటుంది. నేను ట్రై చేసి నా ఎక్స్పెరిమెంట్లో మీకు చెప్తున్నానండి. దానికోసం మీరు ట్రై చేయండి అంటున్నాను. సింపుల్ మెథడే ఇవంతా.
అలాగే గ్యాస్ స్టవ్ పైన ఉన్న చిమ్మి కూడా క్లీన్ చేసుకొని వేస్తానండి. నేను ఎప్పుడో ఒక వైపు చేస్తున్నాను, ఆడ పైన కింద రెండు వైపు చేసుకొని వేస్తాను, ఈజీగా ఉంటుంది. ఇలాగే గ్యాస్ స్టవ్ కూడా వైప్ చేసుకొని వేస్తానండి. నా నైట్ రొటీన్ ఇలాగే పోతుందండి. డైలీ ఒక వైప్ చేసుకొని వేస్తాను, అనుకునే వెజల్స్ అంతా కడిగేసి పొంగుకుంటానండి. షింక్లో వెజల్స్ వేయకూడదు అంటారు, దానికోసం ఎంగిల్ సామాన్లు షింక్లో వండకూడదు అంటారండి. అందుకే అన్నీ వాష్ చేసుకొని వేస్తాను. ట్యామ్ బట్టలో ఒక్కైతే తుడిసినాక ఎండిన బట్టలో ఒక టైం తుడుచుకుంటానండి. సామాన్లు తుడిసే బట్టలో గ్యాస్ స్టవ్. అలాగే ప్లేట్స్ అంతా సెట్ చేస్తున్నాను. కిందంతా వైప్ చేసుకుంటున్నానండి. కౌంటర్ టాప్ క్లీన్ అయినాక వెజల్స్ వాషింగ్ అండి. మెయిన్ పెద్ద పని వచ్చి వెజల్ వాషింగ్, వెజల్ సెట్ పెట్టేది పెద్ద పని. వాష్ చేసిన వెజల్స్ అంటే రేపు పెట్టుకుంటాను. చూడండి, కిచెన్ అంతా క్లీన్ అయింది. ఇలా నా రొటీన్ పోతుందండి ఈవినింగ్ టైమ్స్లో. చూడండి, నేను చిమ్మీస్ కూడా వాష్ చేస్తున్నాను, ఎంత క్లీన్గా ఉందనేసి. చూడండి, వాష్ చేసిన తర్వాత ఎట్లుండి అనేసి. ఓకే అండి, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోదండి. నన్ను ఫాలో చేయాలంటే ఇన్స్టాగ్రామ్లో ఫాలో చేయండి. ఓకే, బాయ్ అండి.